އާދެ، އާދެ. މިހާރު އަޑުގަދަ ކުރާއިން ކޮންކޮން މައުލޫމާތުތަކެއްތޯ ފަތުރަމުން އެ ދަނީ؟ ކޮން ތަނަކުން ސިފައިންތަކެއް ކަމެއް ނޭނގެ ދަންނަވާކަށް. ކަޅުފުއްކަލާ ކޮފިން ސިފައިންގެ ބައެއްކަމަށް މައުލޫމާތު ލިބެނީ. ގާތްގަނޑަކަށް 20އަށް ވުރެން ގިނަ ބޭކަލުން، 50އާ ގާތްކުރާ އަދަދަކަށް އަނެއްކާވެސް ހަމަ ސިފައިންނާ މި ސަރަހައްދުގަ ތިބި އާއްމުންނާ އަދި މި ސަރަހައްދުގަ ތިބި ފުލުހުންގެ ލައިނާ މި ގުޅިވަޑައިގެންނެވި. ހަލޯ، އަބޯ. އާދެ، އާދެ. އަބޯ. މި ބައެއް މައުލޫމާތު ސަރަހައްދުގަ އަޑު ގަދަވީމަ އަޅުމެންނަށް އެހާ ސާފުވާ ގޮތެއް ނުވޭ. ބައެއް މައުލޫމާތު އަޅުމެންނަށް ހަމަ ރިޕީޓްކޮށް ވިދާޅުވެދެއްވާ އިނގޭތޯ. މި ސާފު ވާގޮތެއް ނުވޭ. މިސްބާހު، އަޅު ދެންނެވި މި ބައެއް މައުލޫމާތު އަދިވެސް ހަމަ ރިޕީޓްކޮށް ވިދާޅުވެދެއްވާށޭ. އަޅުމެންނަށް އެހާ ރަނގަޅަކަށް ސާފެއް ނުވޭ، ސަރަހައްދުގަ އަޑު ވަރަށް ގަދަ. އާދެ، އަބޯ، މި ތަންކޮޅެއް ކުރިން ފާހަގަކުރައްވާތީ މި 100އެއްހާ ބޭފުޅުން ކަޅުފުއްކަލާ ކޮފިން ނުކުމެގެން މި މުޒާހަރާއާ ދިމާލަށް އައި ވާހަކަ. އަޅުމެންނަށް މިހާރު ދާދި ދެންމެއަކު މި ފެނުނީ 20އާ 50އާ ދެމެދުގެ އަދަދަކަށް ހަމަ މި ސިފައިންގެ ތެރެއިން ބަޔަކު އައިސް އަނެއްކާވެސް ހަމަ މި ސަރަހައްދުގަ އިހުތިޖާޖު ކުރަމުން ގެންދާ މީހުންނާ ގުޅުނު މަންޒަރު. ކިހިނެއްތޯ މި ފަރާތްތައް އައުމުން އާއްމުންގެ ޝުޢޫރު ހުންނަނީ؟ އާދެ، މި އަޅުމެންނަށް މި ފެނިގެން ދާނެ މި ބޮޑެތި ވޯލްޑް ކަޕް ކަހަލަ މި މުބާރާތްތައް ނިންމުމަށްފަހު ކާމިޔާބީއާ އެއްކޮށް މި ބައެއް ޓީމުތައް އެނބުރި ގައުމަށް އައުމުން މި ސަޕޯޓު، މި ތާއީދު ކުރާ މީހުން މި ޓީމުގެ ކުޅުންތެރިން ކޮނޑުމައްޗަށް އުފުލާލާ އެކަކު އަނެކަކާ ކޮނޑާ ކޮނޑު ޖައްސާ ސަލާންކޮށް ވަރަށް އުފާވެރި މަންޒަރުތަކެއް. ހަމަ އެކަހަލަ ގޮތަކަށް އަޅުމެންނަށް މި ސިފަވަނީ ހަމަ މި މަލުގެ ހާރާ އެއްޗިހި ނާޅުވާކަން އެކަނި. ހަމަ ކޮނޑާ ކޮނޑު ޖައްސާ އެކަކު އަނެކަކާ ހަމަ ހީލާ ސަލާންކޮށް އެގޮތަށް މި ކުރިއަށް ދަނީ އިނގޭތޯ. ކިހިނެއްތޯ މި ދެން ސިފައިންނާ ފުލުހުން ހަމަ އެން ފެށިގެން މި ހަރަކާތްތެރިވަމުން ދަނީ. ކިހިނެއްތޯ އެބޭފުޅުންގެ މޫނުން ވަރުބަލިކަން އެއްވެސް ވަރަކަށް ފެނޭތޯ؟ އަބޯ، ތަކުރާރު ކޮށްދެއްވާ އަދި. އަޅު ދެންނެވި މި ރެއިން ފެށިގެންނޭ ސިފައިންނާ ފުލުހުން މިގޮތުގަ މި ހަރަކާތްތެރިވަމުން ދަނީ. ވަރަށް ގިނަ އިރުތަކެއް. އާދެ. ކިހިނެއްތޯ މި އެބޭފުޅުންގެ މޫނުމަތިން އެފަދަ ވަރުބަލިކަން ފެނޭތޯ؟ އަބޯ، މި ސަރަހައްދަށް އެއްވެ ތިބި ގިނަ އަދަދެއްގެ ފުލުހުންނާ ސިފައިން އާއްމުންނާ ގުޅިގެން މި ސަރަހައްދުގަ ބަންޑާރަ ކޮފި ކުރިމަތީގަ އިހުތިޖާޖުކޮށް މުޒާހަރާކޮށް ރައީސް ނަޝީދުގެ އިސްތިއުފާއަށް ގޮވަމުން ދާއިރު، އެބޭފުޅުންގެ ފަރާތުން އަޅުމެންނަކަށް ހަމަ ކުޑަވެސް ވަރަކަށް މި ވަރުބަލިކަން މި އިހުސާސްވެ ނުކުރެވޭ އިނގޭތޯ. މުޅިން އާ ޖޯޝެއްގަ، އާ ރޫހެއްގަ ހަމަ މި ސަރަހައްދަށް އެއްވެ ތިބި އާއްމުންނާ އެއްކޮށް މި މަސައްކަތް ކުރަމުންދާ މަންޒަރު އަޅުމެންނަށް މި ފެންނަނީ. ދެން މި އެނގިވަޑައިގަންނަވާނެ މި އިދިކޮޅު ފަރާތްތަކުން ސިލްސިލާކޮށް މި ކުރިއަށް ގެންދިޔަ ކޮންމެ ރެޔަކު ކަހަލަ ގޮތަކަށް ހަމަ އާޓިފިޝަލް ބީޗު ސަރަހައްދު އެހެންނޫނީ އެމްއެންއޭ ސަރަހައްދުގަ މި ކުރިއަށް ގެންދިޔަ މުޒާހަރާތައް ހަމަ މެދުނުކެނޑި ދިޔައިރު އަޅުމެންނަށް ގާތްގަނޑަކަށް ހަމަ އެއް މޫނުތަކެއް މި މުޒާހަރާގެ ތެރެއިން ވެސް ފެނިގެން ގޮއްސަ ވަނީ. އަޅުމެންނަށް ހަމަ މިހާރު މި ފެންނަ މަންޒަރަކީ ވެސް ހަމަ އެ ބައިވެރިން ހަމަ އެ ރޫހުގަ އެ ޖޯޝުގަ ހަމަ އެ އަދަދަށް ވުރެ ގިނަ އަދަދަކަށް މިހާރު މި ޖުމްހޫރީ މައިދާނާ ވީ ސަރަހައްދަށް އެއްވެ އިހުތިޖާޖުކޮށް އަޑުގަދަ ކުރަމުންދާ މަންޒަރު.